কিয়ামতর মাঠত আল্লাহর আরশর ছায়া ছাড়া হনো ছায়া নাই, নুরুন নবীর শাফাআত ছাড়া শাফাআত গরইয়া নাই। এই আরশর ছায়া ফাইবো দে 7 রহিম্মা মানুষ, এন্ডের ভিতরে উগ্গুয়া মানুষ যিবেই সদা সর্বদা আল্লাহর ভয়ে চকুর ফানি ফেলায়, বড় গরি হঅ। আর এক্কানা হঅ না। মসজিদর লই সম্পর্ক যিবা রাহে, মসজিদর লই যিবার লই সম্পর্ক থাহে, ইবেই যেভাবে আরশর ছায়া ফাইবো, যিবেই নির্জনে আল্লাহর মজলিসত, নুরুন নবীর মজলিসত বই চকুর ফানি ফেলাই ফেলাই, হাঁদি হাঁদি আল্লাহর হাছে গুনাহ মাফ চাই, আল্লাহ ইবারও আরশর ছায়া দিবো। আর এক্কানা হঅ না। এতাল্লাই আঁর নবী হদ্দে, উম্মত, পৃথিবীর বুকুত মুসলমানর দুশমন বেশি। দুশমন অলরে দুস্ত বানাইবার লাই কিছু আমল আঁই নবীয়ে তোঁয়ারারে শিখাই দির। এন্ডের ভিতরে এক্কান শিখি লঅ। আঁর নবী হদ্দে, উম্মত, হনিক্কাত্তুন যদি বেশি দুশমন থাহে, মন হারাপ ন গইজ্জো, বরঞ্চ উজু গরিয়েরে এই শাহাদত আঙ্গুল উদ্দা বৃদ্ধাঙ্গুল দুনুরে এক গরো, এক গরিয়েরে বাদিউস সামাওয়াতি ওয়াল আরদ, বাদিউস সামাওয়াতি ওয়াল আরদ, বাদিউস সামাওয়াতি ওয়াল আরদ। ইবেই আসরর নামাজ ফরি ফরো সাতবার, মগরিবর নামাজ ফরি ফরো সাতবার, ফজরর নামাজ ফরি ফরো সাতবার। এভাবে যদি 7 দিন ফরো, যত প্রকারর কঠিন দুশমন থাহক, দুশমন অল বন্ধু অই যাইবো। আর এক্কানা হঅ না। আঁর নবীয়ে শিখাই দেদ্দে উম্মতরে বাঁচাইবার লাই। তইলে মুসলমান অলর দুশমন তো শতান, মুসলমান অলর দুশমন তো ইহুদি নাসারা, মুসলমান অলর দুশমনি তো, দুশমনি গরিবার আলামত তো গান বাজনা। আজ মুসলমানর ঘরর ভিতরে গান বাজনা আই গিয়ে, মুসলমানর ঘরত ইহুদি নাসারার চরিত্র আই গিয়ে, মুসলমানর পরিবেশ ইহুদি নাসারার পরিবেশর মতো গিয়ে। যিন মুসলমানর চরিত্র, ইন হিন্দু ফারাত ঢুকি গই, হিন্দু ফারার আদর্শ বিয়াগ্গিন মুসলমানর ফারাত আই গিয়ে। ওই সমত ইতারার ভিতরে বৈষম্য আছিল, ইতারা গোত্র গোত্র হাডাহাডি মারামারি আছিল। মুসলমানর চরিত্র হাডাহাডি একেবারে শেষ গরিয়েরে সাম্যতার বদান্যতায় বিয়াগ্গুন ভাই ভাই, আল মুসলিমু আখুল মুসলিম অইয়্যে। কিন্তু বর্তমান প্রেক্ষাপট মুসলমান মুসলমান একজন আরেকজনর রক্ত পিপাসু অইয়্যে, ঠিক কিনা? আর এক্কানা হঅ না। একজন আরেকজনর রক্ত পিপাসু, একজন আরেকজনর রক্ত হইয়্যে, যে হারনে আজি মুসলমানর ফারাত শান্তি নাই। আঁরার শান্তির জাগার নাম মসজিদ, যে বেদে মসজিদত শান্তি নাই, এন্ডেও ষড়যন্ত্র, এন্ডেও হানাহানি, মারামারি, হাডাহাডি। মুসলমানর শান্তির জাগা খানকা, এন্ডের ভিতরে বৈষম্যতা। মুসলমানর শান্তির জাগা দক্ষিণ মাজারাত। নবী হদ্দে ফাজুরুহা, তোঁয়ারা জিয়ারত গরো, ফাইন্নাহা তুজাহহিদুদ দুনিয়া ওয়া তুযাক্কিরুল আখিরা। কবর জিয়ারত গইল্লে, মাজার জিয়ারত গইল্লে, দুনিয়ার লোভ উড়ি দিবো, আখিরাতর হতা স্মরণ অইবো। এতল্লাই তোঁয়ারা জিয়ারত গরো। আজ জিয়ারতগার ভিতরে, মাজারাতর ভিতরে হাডাহাডি মারামারি, এগিন বেগ্গিন তো ইহুদি নাসারার চরিত্র আছিল। ইন আঁরার ভিতরে আইস্যে কা? কারণ আঁরার চরিত্র নবীর আদর্শ ফেলাই শয়তানর আদর্শ গ্রহণ গইজ্জে দে, ঠিক কিনা? হষ্ট লান্নি হনো? অতিরিক্ত দেরি অই যার না? এনে তো আঁর নিয়ত আছিল দি 8টাত্তুন উগ্গো গরিবো 9টা ফইয্যন্ত, 9টাত্তুন উগ্গো গরিবো 10টা ফইয্যন্ত, আর উগ্গো 10টাত্তুন 11টা, এনে আঁই এরে মিলাদ কিয়াম গরি 11:30টা বেগ্গিন শেষ। এহন কারণ এক্কান যেতে গেইয়্যে গই, হোয়ায় যেতে ইয়েন মাহফিল দেই, কেন জেনারেটর আইন না ফারে, আঁধারর ভিতর ইমাম সাব আনা হই, কিন্তু উগ্গো বারর আলোচকে আঁধারর ভিতর হতা হইত ফারিবো না? এতল্লা বুলি বেই আঁধার ফইয্যন্ত, ফঅরন ফইয্যন্ত বই রইয়্যি। অন্দি আঁর কামরু তারা মিলিয়েরে হইতই, কারণ আনি দিয়েরে না আলোচক দুক্কি, এনে এক্কানা এক্কে এক্কে সময় দেরি। এনে যুদি খেয়াল গরি চঅ, বউত ঘরর ভিতর এহনো ভাত হাদ্দে আছে না নাই? কিয়া ইতারার রাতিয়ের কেন ভাত হাদে রাইতর 12টায়, ঘুম যায় দে রাইতর 1টায়, উডে দে সকাল 10টায়, সকালর ব্রেকফাস্ট ইবা অদে 11টায়, দুইজ্যার ভাত ইবা অদে 3টায়। এই ডিজিটাল মারহা চলে দে এইল্লা হতন ফরিবার আছে না নাই? আল্লায় আঁরা বিয়াগ্গুনরে হেদায়েত গরক। ও বাপ, মঅতর গ্যারান্টি আছে। হঁত্তে মরিবো হনিক্যা ন জানো, ফত্তিদিন তো মানুষ মারা যায়। এক্সিডেন্ট অনর ফরও মারাদ্দে মানুষ আছে না নাই? এক্সিডেন্ট গরি ফরি গেইয়্যে দে এন্ডো মারাদ্দে আছে না নাই? কিয়া? মানুষর হইয়ত মউত অইবো, হার হইয়ত মউত অইবো, হনিক্যা ন জানে। আবার মউতর বিছানাত মারি ফেলাইয়্যে গিয়ে গই, এর ফরও আল্লায় বাঁচাই রাহাদ্দে আছে না নাই? বিয়াগ্গিনর মালিক হন? আল্লাহ। তো আল্লাহ যিবা তোঁয়ার মালিক, তো সে আল্লাহরে কেনে তুঁই ভুলি গেলে? আল্লাহর চেয়ে বড় দয়ালু আর আছে না? এতাক্কিন নাফরমানি গইত্তে লাইগ্যো দে, আল্লাহ হানা হাবার? আল্লায় আঁডিবার শক্তি দিয়্যে, বইবার শক্তি দিয়্যে, চোগে চাইবার শক্তি দিয়্যে, হতা হইবার কুওয়ত দিয়্যে, হানে শুনিবার শক্তি দিয়্যে, জিব্বেগান স্বাদ বুঝিবার শক্তি দিয়্যে, যে খোদায় এতাক্কিন দয়া গইজ্জে, আচ্ছা, এই খোদার নাফরমানি গরি কবরত যাইলে খোদা ইবার সামনদি মুখগান কেনে দেহাইবে? দুনিয়াত তো হনিক্যা জাহান্নামত যাইবার নিয়ত ন গরো, বিয়াগ্গুনে চঅদে জান্নাতত যাইবে। আচ্ছা, এই খোদার দরবারত যাই এতাক্কিন নাফরমানি গরি জান্নাত্তান কেনে চাইবে? মুখখান তাইবো না? ইত্তাকুল্লাহ, আল্লাহরে ডরো, আল্লাহরে ডরো, আল্লাহরে ডরো, জীবন পরিবর্তন গরো। ভাইঅল, বন্ধুঅল, ওয়াজ গইল্লি তো আঁই আরম্ভ গইল্লি রাইত 3টা বাজিলেও চলিবো। আর মানুষ আইবাল্লা হইতাম ন, ঘরর মাইয়াফোয়ালে দইয়ো স্বামীরে গুতো গুতো ফাটাইবো দে, হদে মুমুলো যিবা আইস্যে ইবা ফত্তি বছর আইস্যে দে। আইজো কেনে লেডি লইয়ো, দুরি জোয়ানা মাহফিলত বইয়ো। তে মানুষ আইবো, আঁই আজিয়া হনো রাগ গইত্তাম ন, জুমার রাইত। আগামী হালিয়া শুক্রবার যেদিন জুমা আছে, আবার খানা মেজবানি আছে। অনরা মাহফিলত আইন্না ফাইল্লে এক্কানা খানা ন হাইবা না, ওয়া? আল্লাহ দিলে গরু গোস্ত দিয়েরে ইলে ইলে হানা হোয়া ন ফরিবো না? ইন হাইবাল্লা বুলি এক্কানা অজম তজম গরা ফরিলে এক্কানা আরাম গরা ফরিবো। এতল্লাই সুযোগ দিয়েরে মাহফিল একবারে সমাপ্ত গরি দিয়ুম। আল্লাহ আজিয়ার মাহফিল্লান কবুল গরক। এই ফোয়াইবে বড় আশা গরি। ফোয়াইবেত্তুন হনো টিঁয়া আছে দে ন? সোয়াল মিয়াত্তুন হনো টিঁয়া আছে দে ন? কইলজা আছে দে। বউত কিয়ত্তুন টিঁয়া আছে, কিন্তু কি নাই? কইলজা নাই। আতর খোশো দিয়েরে ফানি ন ফরে। ইবাত্তুন হনো টিঁয়া আছে দে ন? কিন্তু কইলজা এক্কান আছে দে, বাফর ফাতিয়া দি ফেলাইয়্যে। উয়ারে উয়ারে গরু আনি ফেলাইয়্যে, মাহফিলও দি ফেলাইয়্যে। ফত্তিটা হাজে হাজে যিয়ত যিয়ান চার, যেদ্দুর ফারে এদ্দুর দের। আল্লাহ ই ফোয়াইবারে দৌলতে সুলাইমানি দান গরক। আর এক্কানা হঅ না। এই ফোয়াইবার সহপাঠী যারা মাহফিলত হাইট্যে, মাহফিলত আইস্যন বইস্যন, আল্লাহ অনরারেও দৌলতে সুলাইমানি দান গরক। আঁরে হইয়্যে দে বাফ, অনে এক্কানা মা বাফ লই হতা হইয়্যন। মা বাফর হতা কি হইয়্যুম? এহন কি মা আছে না? আগরকার মা আছিল। আঁর মা, আঁরার মা। সন্ধ্যার আজান দিবার আগদি, ওই কেন মাগরিবর আজান দিবার আগে ফুত উজু গর গই। উজু হারে হয় আঁরা ন জানি। ওই দেক্কি দিয়ে এনে এইল্লে এইল্লে গইজ্জি উজু। অদে অদে ফরত নামি এইল্লে এইল্লে গরিয়েরে উজুর মতো গরি আই গেই, আমা উজু গইজ্জি। দেইলের মধ্যে আই, আমা এক্কান ফিরে দি দিয়ো, ফুত ইয়ান বইয়ো গই। চাচতো ভাই, ফুতো ভাই, বেগ্গুনরে লই ডেইলত বই, সাল্লাল্লাহ ফরো। মা বাফে শিখাইয়্যে দে, সাল্লাল্লাহ ফরো। তই এতে ফইত্যে এক্কানা হাইনতাম দেই, আবার হানার লাই বুলি এন্ডে হয়তো সানাবুর দি, নইলে বিস্কিট দি, নইলে মুড়ি দি, ইবার নাম তবরুক। এগিন দি সাল্লাল্লাহ ফরো, তো তবরুক হ, সাল্লাল্লাহ ফরো, তবরুক হ। যে কারণে মা বাফে শিখাইয়ে দেই, মাহফিল অর এলাকাত যেত্তে ফরার সময় অ ফুত ফরিল, এশারর ফরে যেত্তে মাহফিল শুরু অইয়ে, আঁর জেডারে হদে ধরো, তোঁয়ার ভাই ফুতরে অনে লই যনগুই মাহফিলত। মাহফিলত লই যাই, আঁর জেডা সামনদি বইস্তো, আঁরারে আনি বোয়াই দিতো, অ ফুত ব। হুজুরে আলোচনা গইত্তো, ইমাম আহলে সুন্নত আল্লামা হাশেমী, শেরে মিল্লত আল্লামা নঈমী, খতিবে বাঙ্গাল জালালউদ্দিন কাদেরী, আল্লামা জাফর আহমদ উজনী, আল্লামা জাফর আহমদ বদরী আলোচনা গরের, আলোচনা শুনতাম। ওই সমত হনো এইল্লা হনো কি ন আছিল, মোবাইল ন আছিল, এটা two piece. Two piece আছিল, এন্ডে ক্যাসেট এক্কান দিয়েরে আঁর জেডা ইন রেকর্ড গইত্তো, আঁরে হইতো দে হদে, অ ভাই ফুত, অ ফুত, হুজুরর ওয়াজ যদি তুঁই বরাবর অদে অদে হইত্তারো, তোঁয়ারে 5 টিঁয়া। হুজুরর ওয়াজ হইল্লা গরের ইন উইনতাম, উনিয়েরে সকাল বেলা আঁর জেডার সামনদি যাই ওয়াজ ইন হইতাম, এই টুনটান দি যদি হইত্তাম, 500 টিঁয়া দিতো, 500 টিঁয়া দি চল অলা উগ্গা আঁর এন্ডে ব্যবসায়ী আছিল, ইবার নাম ওই গোলাম রব্বানী, ইবার ইয়ো যাই, ইবাত্তুন সানাবুর 2 টিঁয়া লইলি, ইবার অঁলিবা আছিল দুয়ো। ইবা অঁলিবা ঢুকাই দিতো সানাবুর হম দিবার লাই। তে ইবার অঁলিবা টানি ধরি আর চাইর অঁল দি হদে ইন দিয়েরে দ সানাবুর, যাতে হম দি ন ফারে ফান। এই চল ইবাত্তুন সানাবুর লই আইয়েরে হাইতাম। তই ফুছার লইতো বন্ধু অলে, কিরে তুই হত্তুন হদ্দে? হইতাম দে আঁর জেডা দিয়ে দে টিঁয়া। কিল্লাই দিয়ে দে? হইতাম দে হুজুরে হালিয়ে ওয়াজ গইজ্জে দে, ইন আঁই মুখস্থ গইজ্জি দে, এতল্লাই দিয়ে দে, আঁই অদে অদে হইত্তাজ্জি দে। উগ্গা লই উগ্গা এভাবে থাইকতাম। আমান বাজার বড্ডির ফার ঐতিহাসিক সম্মেলনত উর্দু, ফার্সি আকাবির অলে হইতো শুনতাম, মাহফিলত যাইতাম, যে কারণে মাহফিলর প্রতি আকর্ষণ আছিল। এহনর মা বাবা হদে ফুত, মাহফিলত ন যাইস ডা, বিরিয়ানি ইন হা যাই না, মাহফিলত ন যাইস ডা, জিলাপি দিবো দে, খিচুড়ি দিবো দে, কিল্লা হাতি, অ ফুত মোবাইল ল, ফ্রি ফায়ার মার, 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 মার। যেত্তে শিখাইতে দেখি, ফুয়াইবে ফ্রি ফায়ার মার, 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 শিখতে শিখতে হদিন বাদে মারে হদে তোরে মার, এবার বাবারে হদে তোরে মার, এই মারে মারে, বাফরে মারে, এই মারামারি শিখ্যে দে মা বাফর কারণে, ঠিক কিনা? এতল্লাই সৎসঙ্গে স্বর্গবাস, অসৎসঙ্গে সর্বনাশ। এহনর ফুয়াছা মা বাবার কবর জিয়ারত ন গরে। এহনর ফুয়াছা মা বাবার সালাতে জানাজা ফরাইন ন ফারে। এহনর ফুয়াছা মা বাবার কবর জিয়ারত ন গরে। এহনর ফুয়াছা মা বাপ অসুস্থ অইলে খবর ন লয়, সেবা ন গরে। এহনর ফুয়াছা মা বাবারে সেবা যত্ন ন গরে। কারণ যদি খুঁজি চঅ, এক নম্বর দোষী মা বাপ। কিয়া মা বাফে ফুয়াছারে আদবর শিক্ষা ন দে দেই, ঠিক কিনা? আর এক্কানা হঅ। কিয়া যদি অদে অদে শিক্ষা দিতো, ফুয়াছা আদবওয়ালা অইতো, ওই শর্মিন্দা পাতার মতো। আঁরারে রাস্তা দি আইট্টো ন দে, চোখ তুলিয়েরে আইট্টো ন দে, অ ফুত। একবার নিচেদি যাবে দেখিলে হদে ইন্দি কেঁডা আছে। কেঁডা নাই রাস্তাত, তারপরে হদে কেঁডা আছে, চাই চাই আইট্টো। উর্মিক্কা চাইতো ন দে কিয়া? উর্মিক্কা যদি ডাব গাছর মিক্কা চোখ গেলে ডাব হাইতো মনে হইলে চুরির অভ্যাস অইবো। এহন তো হদে না উর্মিক্কা চাবি দে কিয়া? ওই তে উট্টিকা তুই উড়িবার লাই চা। উর্মিক্কা চা এতল্লাই উরে চাইতে চাইতে হার ঘরত কি আছে চুরি গইত্তে গইত্তে, চুরি গইত্তে গইত্তে দিন শেষ গরি ফেলার। যে কারণে সমাজর ভিতর শান্তির বিপরীত অশান্তি বিরাজ গরের, ঠিক কিনা? আল্লাহ মুসলমান অলরে হেদায়ত গরক। হষ্ট লার ফান লার। এক্কানা ছেঁচামি গদ্দেরি। ছেঁচা অইলেও যদি এক্কানা অন্তর দি বুঝো দে, ছেঁচা ইবা একমাত্র তোঁয়ারারে অন্ধকার কবরত আলো দিবো দে, ঠিক কিনা? সালাতুন ইয়া আজিয়া দুরূদ শরীফ ফইল্লে হনো গুনাহ অইবো দে কি হইয়্যে না? যেদুন মানুষ হইম্মে নিয়া, না, না, মানুষ আইস্যে দে। তে আইস্যে দে, উনর গলার মধ্যে হনো ফেঁরা জইম্মে নে? শীতকাল তো নাই। আরেকবার ফরো চাই, সালাতুন ইয়া। রাসূলাল্লাহ আলাইকুম সালামান ইয়া হাবিবাল্লাহ আলাইকুম। مل گئی ہے، مل گئی ہے نبی کی غلامی مجھے، اب زمانے کی دولت نہیں چاہیے۔ دور کر دیجو دین اور ایمان سے، ایسی شان، ایسی عظمت نہیں چاہیے۔ সালাতুন ইয়া রাসূলাল্লাহ আলাইকুম সালামান ইয়া হাবিবাল্লাহ। وہ مدنی جو کونین کا تاج ہے، جس کا دیدار مومن کی معراج ہے۔ کملی والے کے قدموں پہ سر ہو میرا، کملی والے کے قدموں پہ سر ہو میرا، پھر مجھے موت آئے تو کیا بات ہے۔ সালাতুন ইয়া রাসূলাল্লাহ আলাইকুম সালামান ইয়া হাবিবাল্লাহ আলাইকুম। এ মুমিন, সরওয়ারে কায়নাত শামসুদ্দুহা সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম এলান গরের, পৃথিবীর বুকুত সবচেয়ে দামি আঁর নবী, আঁর নবীর মাধ্যমে পৃথিবীর বুকুত সবচেয়ে দামি কিতাব কোরআন, পৃথিবীর বুকুত আঁর নবীর মাধ্যমে সবচেয়ে দামি ধর্ম ইসলাম, পৃথিবীর বুকুত আঁর নবীর মাধ্যমে উম্মত অলর ভিতরে সর্বশ্রেষ্ঠ উম্মত আঁর নবীর উম্মত আঁরা। বড় গরি হন সুবহানাল্লাহ। আর এক্কানা বড় গরি। সুবহানাল্লাহ। আঁর নবীর কারণে ইসলাম ফায়, আঁর নবীর কারণে কোরআন ফায়, আঁর নবীর কারণে উম্মত হিসেবে শ্রেষ্ঠত্ব ফায়। সেই নবী পৃথিবীর বুকুত মানুষ অলল্লাই দুয়ো জাতরে দামি বানাইয়্যন, নারী জাতি দামি, وقرن في بيوتكن, যেই নারী ঘরর ভিতরে, পর্দার ভিতর, হেজাবর ভিতর তাহিয়েরে নিজর ঘররে মসজিদ বানায়, এবাদত গরে, স্বামীর সেবা গরে, স্বামীর মা বাফরে নিজর মা বাফর ডইক্যে খেদমত গরে, যেই মাইয়াফোয়া তার মা বাফরে খেদমত গরে, যে মাইয়াফোয়া তার ফোয়াছারে আদব শিখায়, যে মাইয়াফোয়া কোরআন তেলাওয়াত গরে, যে মাইয়াফোয়া দরুদে মুস্তফা ফরে, যে মাইয়াফোয়া হক ফথে চলে, যে মাইয়াফোয়া আল্লাহর রাস্তাত ফাতিমা বিনতে রাসূলর মতো নিজর সন্তান অলরে কোরবান গরে, যে মাইয়াফোয়া ফাতিমা বিনতে রাসূলর মতো ন হাইয়েরে মানুষরে হাবাইবার চেষ্টা গরে, ওই নারী অল দামি। বড় গরি হঅ। সুবহানাল্লাহ। আর এক্কানা বড় গরি। সুবহানাল্লাহ। আর নারীর ভিতর মা শব্দ, আঁই এক্কান আলোচনা 7 বছর আগে গইজ্জিলাম। মা, মায়ে মওসুলা, মা, মায়ে নাফেয়া। আঁই আলোচনার ভিতর মন লাগাও। এই পৃথিবীর বুকুত মা শব্দ এত বেশি দামি, মিম শব্দ এত বেশি দামি, যেন কবি নজরুল মুহাম্মদীর নাম জপেছিলি বুলবুলি তুই আগে, মুহাম্মদীর নাম জপেছিলি বুলবুলি তুই। আঁর নবীর নাম মুহাম্মদ, মুহাম্মদর মিম। আঁরার নবী জিয়ুস ইবার নাম মদিনা, মদিনার মিম। আঁরার নবীর হাতে বানাইয়ে দে ফথম মসজিদ, মসজিদে কুবা, মসজিদর মিম। আঁরার নবীর কারণে গোটা কায়নাতর হেরম কাবাতুল মুকাররমা বানাইয়ে দে মক্কা, মক্কার মিম। আঁরার নবীর কারণে পৃথিবীর বুকুত কোরআন ইবার শেষে মজিদ, মজিদর মিম। আঁরার নবী শামসুদ্দোহা সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামর কারণে পৃথিবীর বুকুত দামি নারী মা, মা ইবার মিম। নবীয়ে হদ্দে পৃথিবীর বুকুত মা শব্দ ইবা এত দামি দে, যেই ফোয়া মা বাফর চেহারা চাই, যেত্তে মা বাফর চেহারা চাই খোদার হাছে দোয়া গরে, পৃথিবীর বুকুত হনিক্কা দোয়া কবুল আর ন অক, মারে উসিলা গরি দোয়া গইত্তে দেরি, দোয়া কবুল অইতে দেরি অইতো ন, বড় গরি হঅ। আর এক্কানা বড় গরি। সুবহানাল্লাহ। এতাল্লাই সাইয়্যেদনা আব্দুল্লাহ ইবনে মাসউদ রাদিয়াল্লাহু তাআলা আনহুত্তুন রেওয়ায়েত। আঁর নবীর হাছে প্রশ্ন গইল্লো, নবীরে, পৃথিবীর বুকুত আল্লায় যেতাক্কিন আমল আছে, যেতাক্কিন আমল আল্লায় ভালোবাসে, পছন্দ গরে, এন্ডের ভিতর হন হন আমল্লিন আল্লাহ বেশি ভালোবাসে, হন হন আমল গরিয়েরে আল্লায় বেশি পছন্দ গরে? আঁর নবী হদ্দে, উম্মত, এন্ডের ভিতর 1 নম্বর যারা দৈনিক ফাঁচ ওয়াক্ত নামাজ সুন্নি ইমামর ফিছনে মসজিদত যায়, জামাতর সাথে আদায় গরে, এইল্লে মানুষ উনলরে আল্লায় বেশি ভালোবাসে। বড় গরি হঅ। আর এক্কানা হঅ না। হন ইমাম হইলাম দে? ন মাতর, হন ইমাম? কিয়া সুন্নি ইমাম ছাড়া এনে হনিক্কার ফিছদি নামাজ ফইল্লে অইবো না? যিবায় আঁরার নবীর শানত কটূক্তি গরে, নবী অলির ইজ্জত আজমতত আঘাত গরে, যিবায় ফিছদি যাই চুম দন্নান বেশি ভালোবাসে, এইল্লে উনর ফিছদি নামাজ ফইল্লে নামাজ অইবো না? আর এক্কানা হঅ না। আঁরার নবী শামসুদ্দোহা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে ভালোবাসে দে, নবীর লাই জান আর প্রাণ কোরবান গরে দে উগ্গা জাত, ইবার নাম আহলে সুন্নাত ওয়াল জামাত। বড় গরি হঅ। আর এক্কানা হঅ না। এতাল্লাই যারা ফাঁচ ওয়াক্ত নামাজ ফরে, ইতারারে আল্লায় বেশি ভালোবাসে।